네, 오늘은 우산 대신 두툼한 외투를 챙기는 데 신경 써주셔야겠습니다. 오락가락하던 비누는 모두 그쳤고요. 오늘 남은 비 소식도 없습니다. 다만 비구름이 남기고 간 자리에 추위는 여전히 이어지면서 현재 서울의 기온은 4.7도를 보이고 있습니다. 오늘까지 평년보다 기온이 낮은데요. 오늘 서울의 최저 기온은 2.3도로 3월 중순의 기온을 보이고 있습니다. 원래 이맘때 서울의 한낮 기온은 17.5도까지 올라야 하는데 오늘은 14도에 그치면서 봄치고는 쌀쌀하겠습니다. 태풍 수준으로 불어오는 바람은 아니지만 여전히 전국 대부분 지역에는 바람이 강하게 불겠습니다. 순간 풍속 초속 15m 이상을 보이는 곳이 많겠습니다. 흐리던 하늘은 대부분 맑아졌습니다. 이 어제까지 거셌던 비바람에 공기질도 대체로 무난한데요. 다만 국외 미세먼지가 유입되고 있어서 내일부터는 공기가 탁한 지역들이 있겠습니다. 어제보다 기온이 오르기는 하지만 20도를 웃돌던 저번 주보다는 기온이 낮습니다. 서울 14도, 청주 16도, 부산 17도를 보이겠습니다. 내일부터는 다시 따뜻한 봄 날씨가 돌아옵니다. 목요일에 경기 남부와 강원 남부의 비를 제외하고는 주말 전까지는 대체로 맑은 날씨가 이어지겠고요. 토요일에는 다시 한번 전국에 비 소식 들어있습니다. 지금까지 날씨 전해드렸습니다.